ยาว เฮ็ดหูบัดนี้ นี่ หูมันสิแบบนี้ หนึ่ง สอง สาม สี่ นับขึ้นมา หูนี่สิอยู่ตรงข้ามกัน หนึ่ง สอง สาม สี่ เฮ็ดเสร็จตัวนี้ ช่องนี้ หูนี่เฮาสิเฮ็ดสูงไว้ประมาณนี้แหละ คันเฮาเฮ็ดต่ำหลาย เวลาเฮาใส่ปลาใส่หยังหลายหนักๆ เดี๋ยวก็ปากมันสิเตยลง มันสิแข็ง พายมันพายไปมันก็สิแข็ง เพราะฉะนั้นเฮาก็บ่ให้มันต่ำหลาย นี่ เอาอยู่ประมาณนี้ เฮาก็แทงขึ้นมา แทงนี่ เวลาแทงเข็มขึ้นก็ นี่ ให้มันอยู่หว่างกลางปอกห้าเฮานี่โลดเนี่ย มันจะค่อยบ่ไหล หูมันจะค่อยบ่ไหลขึ้นไหลลง เฮ็ดหูของ เฮาก็มัดบ่วงฮูดคือเก่าทางในมัน เวลาเฮาหยักเข้ามันสิได้แน่น จึ๊บนี่ นี่มันสิอยู่กึ่งกลาง อันนี้พอดีนี่ อยู่กึ่งกลางปอกห้านี่พอดี ที่เฮาสานปอกห้านี่พอดี ถ้ามันนั่นหลายเฮาก็ดึงเข้า เฮาเอากะว่า เฮาสิเอาหูน้อยหูใหญ่ส่ำใด นี่ ส่ำนี้ก็น่าสิพอดีอยู่ กะใส่ข้างนี้ เฮาก็แทงขึ้น ปึ๊บ นี่ แทงออกนอกเลยก็ได้ จึ๊ก นี่ เฮาก็แทงลงหว่างกลางนี่เดี๋ยวก็ได้ มันจะค่อยบ่ไหล นี่ ให้เชือกมันเข้าในหว่างอันนั้นนี่ นี่ จึ๊บ เอา 3 เซนพอ นี่ละ 3 เซนนี่ละ จึ๊บ เอาลงนี้คือเก่า บ่ให้มันตูดไปตูดมา นี่ประมาณนี้ หูมัน แทงขึ้นมา ให้มันไปกอดไว้ นี่ ส่ำนี้ บัดนี้เฮาก็หยักเลยบัดนี้ หยักปั๊บ สอดลายเก่าตลอด สอดลายใดให้สอดแต่ลายนั้น จึ๊บ นี่ ดึงหยักมา จึ๊บ นี่ คันเกี่ยวเอาซื่อๆ คันมันขาดเส้นหนึ่งแล้วมันสิม้ายออก คันเฮาเกี่ยวไว้ซื่อ มันขาดเส้นหนึ่งมันสิม้ายออก นี่ เฮาหยักไว้แบบนี้ คันตอกซั่งคีก คันตอกซั่งคีกนี่ มันสิได้เฮ็ดหูใหญ่ คันตอกซั่งคีก คันตอกซั่งคีกนี่ สมมุติว่า 15 17 จั่งซี้ 19 จั่งซี้ เฮาสิได้เฮ็ดกวม 3 เซนไปเด้ ก็เฮ็ดกวมตอกซั่ง 3 เซน มันสิเป็นหูใหญ่กว่านี้ แต่ว่าคันตอกซั่งมันคู่ 12 ข้างละ 12 ข้างละ 14 หรือข้างละ 16 18 ไปซี้ เฮาสิได้เฮ็ด เฮาแบ่งออกมาแล้วมันสิได้เฮ็ดกวม 2 เซนตอกซั่ง กวมตอกซั่ง 2 เซน หูมันก็สิบ่ใหญ่ หูสิบ่ใหญ่จนเกินไป คันมันคีกนี่มันสิได้เฮ็ด 3 เซน คันเฮ็ด 2 เซนพัดบ่เคิ่ง ต้องได้เฮ็ด 3 คันเฮ็ด 2 นี่มันสิบ่อยู่เคิ่งกลาง ต้องได้เฮ็ดกวม 3 เซน มันก็สิอยากหูใหญ่แหน่ คันตอกซั่งห่างๆ นี่แฮงมือใหญ่ คันผู้ใดเฮ็ดตอกซั่งห่างๆ ของเฮานี่ส่วนใหญ่เฮาสิบ่ค่อยเฮ็ดตอกซั่งห่าง เฮาสิบ่ค่อยเฮ็ดตอกซั่งหาง อันเฮ็ดตอกซั่งหางนี่มันตอก โอ้ ของเฮามันก็บ่แข็ง เฮาก็เฮ็ดถี่ๆ จักหน่อย กะว่าให้มันถี่ไว้จักหน่อย เวลาเฮาหยักนี่ให้มันได้ลายเก่าตลอด ถ้ามันได้ลายเก่ามันสิเป็นระเบียบ มันสิเป็นเกลียวไป คันมันคนละลายนี่มันสิปีนกัน มันสิบ่เป็นเกลียว บ่เป็นระเบียบจั่งซี้เด้ เนี่ย มันสิบ่เป็นแบบนี้ คันเฮาหยักลายเดียวกัน ลายเก่านี่มันสิประมาณนี้ โห มันส่ำนี้นี่พอดีนี่ เวลาเฮาเอาเสียกเอาสายสอดเข้ามันก็สิบ่ดิ้นหลาย นี่วิธีเฮ็ดหู หูข้อง พอละ ส่ำนี้เฮาพอแล้ว เฮาก็มาตัด ใส่มีดตัด หาลางเทื่อก็บ่ตรงกับกล้อง กล้องนะ นี่เฮาก็มาจูดปมคือกันนั่นแหละ จูดคือกันกับอันนั้นแหละ จึ๊บ โอเค ส่ำนี้ก็เรียบร้อย หูข้อง นี่มันจะอยู่ตรงกันพอดี ความสูงความต่ำก็ให้มันได้ส่ำกันพอดี อยู่ระดับเดียวกัน เอา สำหรับเฮ็ดหูข้องให้เบิ่งก็ประมาณนี้ คลิปต่อไปก็สิเป็นตอนใด พี่น้องก็ติดตามต่อไป สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ ก็สวัสดีครับ